灣的藝術媠閣好，國政解說兩句我含你做參考。解說解說解文說字，國政啊不時佇咧招你開講，講台灣的漢詩是千詩萬句寫台灣，內底有世情，有山水，有台灣人的人生觀，啊，毋是干焦古早人才寫漢詩，現代原來真濟拍拚用心計較的詩人，一首一首的詩咧寫社會變遷，咧寫地理環境種種情景的變化。國政招你來研究，咱立法院長游錫堃院長有一首詩咧寫南洋的龜山島，見面伊講南洋天地悵，砥柱鎮螢東，百米迎春夏，白雲舞秋冬，雪頭輕接送，朝日景雙重，遊子千山月，四時望難疆。大聲伊講南洋天地長，天地遮爾挺盛，對南洋宜蘭人遮爾照顧，賜咱這粒龜山島。龜山島袂輸敢若中流砥柱，敢若一支大柱，踩佇咧台灣東邊的海面，這個螢解說就是海面，鎮佇咧遮。啊，龜山島這隻龜袂輸腰尾仝款，百米迎春夏，春夏天龜佇咧搖尾，到到秋冬天，雲雨一再佇咧來，龜山島仝款佇咧佮咱宜蘭的主題做伴。尤其楊院長伊家己親身捌講過，講見擺車若駛出雪山磅空，看著龜山島，心內就感慨講故鄉，故鄉迷人的故鄉，我閣再倒轉來啦。這就是去到他鄉外里拍拚宜蘭主題的感情。而且閣紲落去，第五、第六句，原來對句，雪頭輕接送，朝日景相長。雪頭就是講月頭，這隻龜頭殼袂輸講活過來，輕接送。有當時啊，咱欲離開家己的故鄉，龜山島咧共咱送。有當時啊，咱倒轉來到遮，頭一擺看著嘛是龜山島。啊，咱知影講宜蘭蛤仔蘭有一項足出名民間的傳說，就是講蛤仔蘭的公主佮龜將軍兩个愛情袂當透尾，毋才會造成佮講龜將軍變化變化做這粒龜山島。啊，蛤仔蘭的公主只好化做南洋白雲，不時春夏秋冬天都咧落雨，彼就是公主的目屎，為著愛情的感慨。當然，佇咧送咱的出外他鄉外里拍拚的主題以外，朝日景相長，日頭笑落來，龜山島的美景只有南洋人才會當享受。毋才講游錫堃院長，伊最後兩句佇咧感慨，講遊子千山月，四時望難疆。意思講咱去到千山萬水千里外佇咧拍拚，四時春夏秋冬天猶原佇咧望，這个疆解說就是天空，就是宜蘭遮爾媠的天，遮爾迷人的情景，遮爾迷人山水的景致，四時攏佇咧遊子的心肝內，夜夜佇咧眠夢想故鄉啦。